ފޯރަމް އޮންނާނީ 25 އޭޕްރީލްވާ ހުކުރު ދުވަހުގެ ރޭ 9:00ގަ ޓީވީއެމް ސްޓޫޑިއޯގަ. ރައްޔިތުންގެ ސަރުކާރުގެ ރައްޔިތުން ބޭނުން ކޮންމެ ސުވާލެއް އަހާލުމުގެ ފުރުސަތު ލިބޭނެ. އަހާ. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންނާއެކު މި ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމަކަށް ފަށައިގެން ކުރިޔަށް ގެންދާ ޕޮޑްކާސްޓް ސިލްސިލާގެ އަޅުގަނޑުމެންގެ ހަތަރުވަނަ ޕޮޑްކާސްޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ވަރަށް ވަގުތު އަވަދި ނެތި އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ މި ޕޮޑްކާސްޓް މަނިކުފާނު ވަރަށް ހަމަ ސަމާލުކަން ދެއްވާ. ދެން މިހެން ދަންނަވާއިރު ވެސް އިނގޭ މި މަނިކުފާނުގެ އިސްނެންގެވުމެއް ކަމަށް ވެސް ހަމަ ސަމާލުކަން ދެއްވާނެ ކަމަށް ވެސް އިނގޭ. އެހެން ނަމަވެސް މި ޕޮޑްކާސްޓް މެދުވެރިކޮށް އަޅުގަނޑު މި ދައްކާ ވާހަކަތައް، ރައްޔިތުންނާ ހަމަ މި ގެނެސްދޭ ވާހަކަތައް، އަޅުގަނޑު މިއަދުގެ މި ސިލްސިލާ، މިއަދުގެ ޕްރޮގްރާމް ފަށަމުން ހިތަށް އެރީ އަޅުގަނޑުގެ ހަނދާން މާ ބަލިނޫން ކަމަށް ވަންޏާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގެނެސްދިން ޕޮޑްކާސްޓުގަ މި ދުންފަތުގެ އިސްތިމާލު ކުރުމުގެ ވާހަކަ ދެއްކި. ދެއްތޯ؟ ދެން އޭގެ ތެރެއިން ނުކުމެގެން އާ ވާހަކައެއް މި އެއްކަލަ މި ޖެނެރޭޝަނަލް ބޭންގެ ވާހަކަ. ވަކި އުމުރަކުން މި ފެށިގެން ދުންފަތުގެ އިސްތިމާލު ކުރުން މަނާކުރުން. މިއާ ދޭތެރޭގަ އެއްޗެއް ވިދާޅުވެލެއްވިޔާ ރަނގަޅު ކަންނޭނގެ ފައްޓަވަމުން ދެއްތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޖެނެރޭޝަނަލް ބޭން ނޫނިޔާ ވަކި އުމުރަކަށްވުރެ، މި ވަކި އަހަރަކަށްވުރެ ފަހުން އުފަންވި އެންމެންނަށް މި ދުންފަތް އިސްތިމާލު ކުރުން މަނާކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރީ އިނގޭތޯ. އެއީ ސަބަބަކީ ރާއްޖޭގެ އާބާދީއަކީ ވަރަށް ބޮޑަށް ޒުވާން އާބާދީއެއް. 2007 ވަނަ އަހަރުން ފެށިގެން އުފަންވި މި އާބާދީއަށް ބަލާއިރުގަ ވެސް އެއީ ގާތްގަނޑަކަށް 30% ރާއްޖޭގެ އާބާދީގެ. 2007 ޖެނުއަރީ 1ކުން ފެށިގެން އުފަންވެފަވާ މީހުންގެ އަދަދަކީ މުޅި ރާއްޖޭގެ އާބާދީގެ 30%. ތިންބައިކުޅަ އެއް ގާތްގަނޑަކަށް ދެއްތޯ؟ އެހެންވީމަ، އެ އާބާދީ ދުންފަތު އިސްތިމާލު ކުރުމުގެ އާދައިން ދުރު ކުރެވިއްޖިއްޔާ، އިރާދަކުރެއްވިއްޔާ އެ ސަލާމަތްކޮށްދެވެނީ ރާއްޖޭގެ މުސްތަގްބަލް ވެސްމެ އަދި ވަރަށް ބޮޑު އަދަދެއްގެ ރައްޔިތުންގެ ސިއްހަތު. އޭގެ މާނައަކީ އިރާދަކުރެއްވިއްޔާ ދެން ކުރިއަށް އޮތްތާގަ އެއްކަލަ ޕަސެންޓޭޖު އަންނާނެ މަޑުމަޑުން ބޮޑުވަމުން ދާނެ. އެހެން. ދެއްތޯ؟ މިހާރު 2007 ވަނަ އަހަރުގެ ޖެނުއަރީ 1ކުން ފެށިގެން އުފަންވެފަ ތިބި، މިހާރު ދުނިޔޭގަ ތިބި ހުރިހާ އެންމެންނާ ދެން ހަމަ އުފަންވަމުން ދާނެ ހުރިހާ އެންމެން މި ގާނޫނުގެ ތެރެއިން ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މަނާ ކަމަކަށް މި ގަތުން ވެސް، އިސްތިއުމާލު ކުރުން ވެސް، މި ހުރިހާ ކަމެއް ވެސް. އެއީ ވަރަށް، ވަރަށް ބޮޑު ކާމިޔާބެއް ރާއްޖޭގައި، ރާއްޖޭގެ ރައްޔިތުންގެ ސިއްހަތު އަޅުގަނޑުމެންނަށް މިގޮތުން ސަލާމަތް ކުރެވިއްޖިއްޔާ، އެއީ އަޅުގަނޑުމެންނަށް އެ ރައްޔިތުންގެ ހެލްތަށް، ސިއްހަތަށް ކޮށްދެވޭ އިންވެސްޓްމަންޓް ހަގީގަތު. ސަބަބަކީ އެންމެ ބޮޑަށް މި ފެތުރޭ ގާތް ގާތް ނާރާ ބަލިތަކުގެ ހަމަ އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވަނީ ހަމަ ދުންފަތު އިސްތިއުމާލު. އަދި މިކަމަށް ކުރާ ހޭދަވެސް ހާދަ ބޮޑު އެއްޗެކޭ. ހޭދަވެސް ވަރަށް ބޮޑު. ކޮންމެ ބަޔަކު ހުރި ކަމަށް ވެސް މި ދެންނެވި. ދެން ހޭދައަށްވުރެ ބޮޑަށް އަޅުގަނޑު މި ހަމަ އިސްކަން މި ދިން ކަމަކީ ސިއްހަތު ސަލާމަތްކޮށްދިނުން. ސަލާމަތްކޮށްދިނީމާ އެ ކޮންމެ ރައްޔިތަކު، ރައްޔިތެއްގެ ދިރިއުޅުން އެބަ ވަރަށް ބޮޑުތަނުން އުޖާލާވެގެން އެބަދޭ. އަދި ހަމައެކީގެ އެ ބޭފުޅަކަށް ނޫނީ ޒުވާނަކަށް މި ވަޒީފާ އަދާކުރުމާ އަދި މި އިޤްތިޞާދީ ގޮތުންނާ އެކި ގޮތްގޮތުން ގައުމަށް ޚިދުމަތްތަކެއް ކުރުމާ މި ހުރިހާ ކަމެއްގަ އުޅުމުގެ ފުރުސަތު އެބަ އިތުރުވެގެން ދޭ. އެހެން ނޫނިއްޔާ ރާއްޖޭގެ އާބާދީގެ މި މީހުން މަރުވާ އަދަދަށް ބަލާއިރުގަ ނެޗުރަލް ނޫނިއްޔާ މި އާއްމުކޮށް މަރުވާ ވުމުގެ އިތުރުން ބަލިބަލިން މަރުވާ މީހުންގެ އަދަދުގެ ވެސް ހަމަ މި 80%އަށްވުރެ ގިނަ މީހުންނަކީ ސިނގިރޭޓުގެ ނޫނީ ދުންފަތުގެ އިސްތިޢުމާލުގެ ސަބަބުން އެ އުފެދޭ ބަލިތަކާ ގުޅިފަ ކަމަށް ދިރާސާތައް ދައްކާ ކަމަށް ހެލްތު މިނިސްޓްރީން މި ހައްދާ ދިރާސާތަކުން މި ފެންނަނީ. އަދި އޭގެ ތެރެއިން ވެސް ޒުވާނުން ވަރަށް ގިނަ. އިނގޭތޯ؟ ޒުވާނުން ވަރަށް ގިނަ. މި އަދި މި 18 އަހަރު ހަމަ ފުރޭ ތަނުން އެކަމުގެ ތެރެއަށް ވަދެގެންދާ އެއަށްވުރެ ކުރިން ވެސް ދެއްތޯ އަނެއްހެން އަޅުގަނޑު. ސްކޫލް ތެރޭގަ ވެސް ހަމަ އެކަން ކުރޭ އިނގޭތޯ. ކުރޭ ހަމަ. އެހެންވީމަ، އެކަމުން ދުރުކުރުމަށް އެޅިގެންދާ ވަރަށް ބޮޑު ބާރަކަށްވޭ މިގޮތަށް މަނާ ކުރުން. ދެން އަޅުގަނޑުމެން ވާނީ މި ދޭތެރެއިން ޕަބްލިކް ވެސް، އާންމު ރައްޔިތުން ވެސް މިކަމުގެ ޚިޔާލު ހުރި ގޮތް ބަލަން އެންގޭޖް ކޮށްފަ. ސޯޝަލް މީޑިއާގަ އަޅުގަނޑު ޕޯލެއް ހެދިން. އަދި އެހެން ފަރާތްތަކުން ވެސް މައުލޫމާތު ރައްޔިތުންގެ ހިއްސާ، ޚިޔާލު ހުރި ގޮތް ބަލަމުން ދިޔަ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިރާދަކުރެއްވިއްޔާ ޒުވާނުން ބަލައިގަންނާނެ މިކަންތައް އިނގޭތޯ. މައިންބަފައިން ވެސް ބަލައިގަންނާނެ. އިރާދަކުރެއްވިއްޔާ މި ގާނޫނު ތަސްދީޤު ކުރެވިގެން ދާއިރު މިހާރު މަޖިލީހަށް ބިލެއް ފޮނުވުން މަސައްކަތް ފަށާފައިވަނީ. މި އެ ބިލު ފޮނުވި މި މަސް ނިމެންވާއިރަށް އަޅުގަނޑު އުއްމީދު ކުރަން މަޖިލިސް ތެރެއިން ފާސްވާނެ. ކެބިނެޓުން ނިންމެވީ މަޖިލީހަށް ހުށަހަޅަން ދެން. ކެބިނެޓުން މި ނިންމީ މި 2007 ޖެނުއަރީ 1ކުން ފެށިގެން އުފަންވި އަދި އުފަންވާނެ އެންމެންގެ މީގެ މައްޗަށް މި ދުންފަތު އިސްތިޢުމާލު ކުރުން މަނާ ކުރުމަށް ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށާ، ގެނައުމަށް މަޖިލީހަށް ފޮނުވުމަށާ އަދި އެކަމާ ގުޅިގެން ސަރުކާރުގެ ތަންފީޒީ އިދާރާތަކުން ކުރަންޖެހޭ ކަންކަމަށް ތައްޔާރުވުން. ދެން އެ ތަންފީޒު ކުރަން ފަށާ ތާރީޚަކީ މި އަހަރުގެ ނޮވެމްބަރު 1. އެހެން އޭގެ ކުރީގަ މަޖިލީހުން އެއްކަލަ ޤާނޫނު ފާސްވެގެން އެމަނިކުފާނު ތަސްދީޤު ކުރެއްވީ. ދެން އަޅުގަނޑުގެ ވިސްނުމަކީ މަޖިލީހުން މި މަސް ނިމެންވާއިރަށް ފާސްކޮށްދީފިއްޔާ އެބަ ލިބޭ ގާތްގަނޑަކަށް 6 މަސް ދުވަސް މި ޤާނޫނު ތަންފީޒު ވާން ފެށުމާ ހަމަޔަށް. އެއީ މިހާރު 18 އަހަރު ފުރިފަ ތިބި ކުދިންގެ ތެރެއިން ދުންފަތު އިސްތިޢުމާލު ކުރަން ފަށާފަ ތިބި ކުދިންނަށް ވެސް އޭގެ ނުކުންނަން ހުއްޓާލަން އެބަ ލިބޭ 6 މަސް ދުވަސް އިނގޭތޯ. އެ ހަމަ އެކަށީގެންވާ މުއްދަތެއް. ދިރާސާތަކުން ދައްކާ 3 މަސް ދުވަހުގެ ތެރޭގަ ހަމަ ވަރަށް އިފެކްޓިވްކޮށް މި ހުއްޓާލެވޭނެ. ޓޮބެކޯ ސިސޭޝަން ހަމަ ނަތީޖާ ރަނގަޅު. އެހެން 6 މަސް ދުވަސް އިރާދަކުރެއްވިއްޔާ މި މަހުގެ ނިޔަލަށް ފާސްވެއްޖެއްޔާ ލިބޭނެ. ތަސްދީޤު ކުރާ ހިސާބު. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ ކަމަށް ބަލަން. ދެން އޭގެ އިތުރަށް ވެސް ދެން ޖުމްލަކޮށް ރައްޔިތުން ދުންފަތު އިސްތިޢުމާލު ކުރުމުގެ މި ނުބައި އާދައިން ދުރަށް ދިޔުމަކީ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރާ ކަމެއް. މި ކުޑަކުޑަ މުޖްތަމަޢު 5 ލައްކައެއްހާ މީހުން ހަމަނުވާ މުޖްތަމަޢެއް. މި މުޖްތަމަޢު އަޅުގަނޑުމެން ހަމަ އެންމެން މަސައްކަތެއް ކޮށްލައިފިއްޔާ، އިރާދަކުރެއްވިއްޔާ މި އާދައިން ދުރު ކުރެވޭނެ. ދެން މި ވާހަކަގެ ތެރޭގަ ހަމަ ދެންމެ ރައީސް ވިދާޅުވިހެން، މި ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް މަނިކުފާނު ޕޯލެއް ސޯޝަލް މީޑިއާގަ ދޫކޮށްލެވި. ދެން ބައެއް ނޫސްތަކުގަ ހުރި ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަވެސް ކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާއާއެކު އަދި ފުރަތަމަ ފަހަރަށް ކުރެއްވި ކަމެއް މީ. ދެން އޭގަ ތިން މި އަހަރެއް ނުވަތަ ތިން އުމުރުފުރާއެއް ހުށަހަޅުއްވާފަ އޮތީ. ކެބިނެޓް މި ނިންމެވީ އޭގެ ތެރެއިން ގިނަ ރައްޔިތުންގެ ޚިޔާލު ހުރި ގޮތަކަށް ނޫން. ދެން ބައެއް މީހުންގެ އެބަ ސުވާލު އުފެދޭ ކޮބާބާއޭ މި ވީ ގޮތަކީ. ތި ހަމަ ސުވާލު އުފެދޭނެ ގޮތަކަށް ތި ދިޔައީ އިނގޭތޯ. 2000 ވަނަ އަހަރުން ފެށިގެން އުފަންވެފަ ތިބި އެންމެންނަށް މަނާކުރަން ގިނަ ރައްޔިތުންގެ ތާއީދު ދިރާސާތަކުން ނޫނީ ޕޯލްގަ ދެއްކި ނޫނީ. 51%. ދެން އަޅުގަނޑު މި ވިސްނީ ދެވަނަ ދެން އެންމެ ގިނައީ 2007. އިނގޭތޯ. ދެން އަޅުގަނޑު ވިސްނި ގޮތުގަ މިއުޅެނީ ކަމެއް މަޖުބޫރު ކުރަން ރައްޔިތުންގެ މައްޗަށް. އިނގޭތޯ؟ މަޖުބޫރު ކުރަން އުޅޭއިރުގަ އެ ރައްޔިތުންނަށް ފަސޭހައިން ބަލައިގަނެވޭނެ ގޮތަކަށް ޕްރެކްޓިކަލީ ނޫނީ އަމަލީ ގޮތުން މެދުމިނުގެ ދެއްތޯ؟ މެދުމިނުގެ ސިޔާސަތެއް. އިނގޭތޯ؟ މިސާލަކަށް 2000 ވަނަ އަހަރު އަޅުގަނޑު ޚިޔާރު ކުރި އެންމެ ގިނަ މީހުން ވޯޓު ދިން ގޮތް. އެގޮތަށް ނިންމި ނަމަ ވާނެ ގޮތަކީ، އަޅުގަނޑު ރައްޔިތުންގެ ތެރެއިން ގިނަ މީހުންގެ ތާއީދު ކުރި ގޮތަށް އިޙްތިރާމް ނުކުރީކީ ނޫން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރަން، އަދި ވަރަށް އުފާވި އެތައް ހާސް ރައްޔިތުން މި ޕޯލްގަ ބައިވެރިވީމަ ވެސް. މި އަޅުގަނޑު ދެން މި ވިސްނީ ހުރިހާ އެންގަލަކުން ވިސްނަން ޖެހޭތީ. ވިސްނިއިރުގަ ޒުވާނުންނަށް މިކަމުގެ ތެރޭގަ މިހާރު ތިބި ޒުވާނުންނަށް މީގަ ނުކުންނަން ވެސް ފަސޭހަވާނެ ގޮތެއް ހަދަން ބޭނުން. މި އަދި މައިންބަފައިންނަށް ވެސް އެކަމުގެ ޒުވާނުން އެކަމުގެ ދުރު ކުރަން ފުރުސަތު ވެސް ދޭން ބޭނުން. ރަނގަޅު ނަތީޖާ ނުކުންނަން އަޅުގަނޑު ބޭނުން މިކަމު. އަޅުގަނޑުމެން މިކަމުގެ ގާނޫނު ހަދައިގެން ތަންފީޒު ކުރަން އުޅެގެން މި މަޖުބޫރުކަމެއްގެ ތެރޭ މިކަން ކުރަން އުޅޭއިރުގަ ނަތީޖާ ރަނގަޅު ނުވެއްޖެއްޔާ ރަނގަޅެއް ނުވާނެ. ކުރަން އުޅޭ ކަމެއް ހާސިލެއް ނުވޭ. އަޅުގަނޑުގެ މަގްސަދަކީ ރާއްޖޭގެ ރައްޔިތުން ދުންފަތު އިސްތިޢުމާލު ކުރުމުން ދުރު ކުރުން. ދުރުކުރުން. އެންމެން ވެސް ވަކި އުމުރެއް ނޫން. އެންމެން ވެސް ދުރު ކުރުން. އެކަމަކު، މި ނަތީޖާއާ ހަމައަށް ދާން ބޭނުންވާ ކަމަށް ވަންޏާ އެކަން އެންމެ ބޮޑަށް ހާސިލް ވެވޭނެ ގޮތެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނީ ދެވަނައަށް އެންމެ ގިނަ މީހުން މި ވޯޓު ދިން އުމުރަށް ދާން. އަދި އަޅުގަނޑު ވެސް ބައެއް ޒުވާން ކުދިންނާ 18 އަހަރު ތިބި، ގާތްގަނޑަކަށް 18 އަހަރު 19 އަހަރު ކުދިން ކައިރީގަ އަހާލިން. ހަމަ ގިނަ ކުދިން، އަދި މި 20 އަހަރު އެ ހިސާބު ކުދިން ކައިރި އަހާލިން. ދެން ގޮސް ގާތްގަނޑަކަށް ހަމަ 25 އާ 18 ތެރޭ ވަރަށް ގިނަ ކުދިން އަޅުގަނޑު ރެންޑަމްލީ ހަމަ ޑައިރެކްޓްލީ ވާހަކަ ދައްކާލިން. ދެން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވުނީ ދެވަނައަށް އެންމެ ގިނަ ވޯޓު ދިން ގޮތޭ މިކަމުގަ ރަނގަޅު ނަތީޖާ ނެރެންޏާ އެންމެ ރަނގަޅު ގޮތަކީ. ފެށުމަކަށް އަޅުގަނޑު ހިތުން ހަމަ ރަނގަޅު ކަންނޭނގެ ދެއްތޯ. އަޅުގަނޑުގެ މިއަދުގެ ޕޮޑްކާސްޓަށް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލަން ތި ރާއްޖޭގެ މަސްވެރިކަމުގެ ވާހަކަ. ދެން މަސްވެރިކަމުގެ ވާހަކަ މި ދައްކާއިރު އަޅުގަނޑު ހިތުން އަޅުގަނޑު އެންމެންވެސް ގަބޫލު ކުރާނެ މި އަޅުގަނޑުމެން ދިވެހިންގެ ގޮތުގަ މިހާ ހިސާބަށް މި އައީ މަސްވެރިކަމުގެ ސަބަބުން. 1970ގެ އަހަރުތަކުގެ ކުރީކޮޅު 72ގެ އަޅުގަނޑު ހަނދާންވަނީ ރާއްޖޭގަ ފަތުރުވެރިކަން ތައާރަފް ވީމާ ދެން ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ރާއްޖޭގެ އިޤްތިޞާދުގަ ކުޅޭ ދައުރު ވަރަށް ބޮޑުވެފަ އޮތީ. އެހެން ނަމަވެސް މިއަދުވެސް ފަތުރުވެރިކަން ވެސް އޭގެ ޒާތުގަ ދެމެހެއްޓުމަށްޓަކާ މަސްވެރިކަން ވަރަށް މުހިއްމު. އެހެންމަ ރާއްޖޭގެ ތާރީޚުން އެންމެ ގިނަ ދުވަސްވީ، އެންމެ ގިނަ ބަޔަކު ރާއްޖޭގަ ކުރާ މަސައްކަތަކަށް މަސްވެރިކަން ވާ ހިނދުގަ ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް މިހެން ވިސްނާލާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ މަސްކޮޅު ހަމަ ބާނާގެން އެ ރޯ މަސްކޮޅު އެ ކޮންމެސް ގޮތެއް ހަދާގެން އެ ވިއްކާލުން، ގަނޑުކޮށްގެން، ފިނިކޮށްގެން، އައިސްކޮށްގެން ނަމަވެސް ވިއްކާލުން ފިޔަވާ މާބޮޑު އެކަލަ މަސްވެރިކަމުގެ ސިނާއަތުގެ އެހެން އުފެއްދުންތަކަށެއް މި މަގު ހުޅުވިފައެއް އަދި ނެތޭ އެހާ ބޮޑަކަށެއް. މިކަން މިގޮތުގަ ދެން ހަމަ މިހެން އޮންނާނީތޯ؟ ހަމަ އަނެއްކާވެސް އެތައް އަހަރުތަކެއް ވަންދެން ހަމަ. އޮވެގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. ރާއްޖޭގެ މި ލޭނާރު ގޮތުގަ، އިޤްތިޞާދީ ލޭނާރު ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދި ހަމަ ގިނަ ރައްޔިތުން ގަބޫލު ކުރާނީ މަސްވެރިކަން ކަމަށް. މަސްވެރިކަން ދިރުވާ އާލާކޮށް ފުޅާކުރުމަކީ އަޅުގަނޑުގެ ސިޔާސަތު އަދި އަޅުގަނޑު މެނިފެސްޓޯގަ ހިމަނާފަ އޮތް ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު އިސްކަމެއް ދީފައި ކަމެއް އެއީ މަސްވެރިކަމުގެ އިންޑަސްޓްރީ ފުޅާކުރުން. މި އެކި ސަބަބުތަކާ ހެދި އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ މަސްވެރިކަމުގެ ސިނާއަތު އޮތީ ވަރަށް ބޮޑަށް ވަޅުޖެހިފަ އިނގޭތޯ. މަސްވެރިން ބާނާ މަހަށް ފައިސާ ނުދެވޭ. އަޅުގަނޑު ހަނދާންވަނީ 250 ވަރަށް ގިނަ މިލިއަން ރުފިޔާ މަސްވެރިން ބާނާ މަހަށް މިފްކޯއިން ނުދެވި ހުރި. ފައިސާ ދެއްތޯ؟ ނުދެވި. މި އަޅުގަނޑު ވައުދުވިން 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދެވޭ ގޮތަށް ކަންތައްތައް އިންތިޒާމް ކުރާނަމޭ. އެކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހާސިލްވި މި ޑިސެމްބަރު 10 މިދިޔަ މަސްވެރިންގެ ދުވަސް އައިއިރަށް. އާދެ. ދެން އޭގެ ކުރިން އެދިޔަ އަހަރެއްހާ ދުވަސް ހަމަ އަޅުގަނޑުމެން އެ އަރައިގަންނަން ޖެހުނު ވަޅުގަނޑު ބޮޑުކަމުން އަރައިގަތުމަށްޓަކާ ހޭދަ. އެހެންނަމަސް، އެ ދުވަހާ ހަމައަށް އައިއިރުގަ ކުރިން މިދެންނެވި 250 މިލިއަނާ އަދި އެ ދިޔަ އަހަރު ދުވަހު ތެރޭގަ ދައްކަން ޖެހުނު ބިލިއަނެއްހާ ރުފިޔާ، 1000 މިލިއަން ވަރުގެ ރުފިޔާ. ތެޔޮ ސަބްސިޑީއާ އެކީގަ އަގު ޖެހޭ ވަރު ދީފަ އިނގޭތޯ ދިނިން. އެކަމަކު ލަސްތަކެއްވި ފައިސާ ދިނުމުގަ. ދެން އެކަމަކުވެސް މިހާރު އެ ހެދުނު އެރޭންޖްމަންޓުގެ ތެރެއިން ބޭންކް އޮފް މޯލްޑިވްސްއާ އެކީގަ އަދި މިފްކޯއާ ފިނޭންސް މިނިސްޓްރީއާ އެކީގަ މި ހެދުނު އެގްރީމަންޓާ އެކީގަ. އެ ދުވަހުން ފެށިގެން ޑިސެމްބަރު 10ކުން ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަ އެންމެ ދުވަހެއް ވެސް ވައްޓާ ނުލެވި މި އަންނަނީ އިރާދަކުރެއްވީތީ ފައިސާ ދެވެމުން އިނގޭތޯ. މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް 470 މިލިއަނެއްހާ ރުފިޔާ ހަމަ ބަރާބަރަށް ދުވަހުން ދުވަހަށް ފައިސާ ދެމުން ގޮސް ދެވިއްޖެ މަސްވެރިންނަށް އިނގޭތޯ. އެއީ މި އެކަމުގެ ވަރަށް ރަނގަޅު ނަތީޖާ އެބަ ފެނޭ. ކުރީގަ މަސްވެރިކަމުން ފައިސާ ނުލިބޭތީ ދޯނިން ފޭބި އެތައް ބަޔަކު ޒުވާނުން ޚާއްޞަކޮށް އަނބުރާ ހިނގައްޖެ. އެބަ ދޭ މިހާރު މަސްވެރިކަމަށް. އެހެން މަސައްކަތްތައް ފަށާފަ އޮފީސްތަކަށް އާއްމުކޮށް މިހުންނަ ކަހަލަ ވަޒީފާތަކަށް ދާން ފެށި ބައެއް ޒުވާނުން މިހާރު އަނބުރާ އެބަ ދޭ. އިނގޭތޯ އެއީ އަޅުގަނޑު ބޭނުންވި، އަޅުގަނޑު ބޭނުންވަނީ ދޯނިތަކުގަ މިހާރު އެބަ ގެންގުޅޭ ވަރަށް ގިނަ ބޭރު މީހުން. އެ ބޭރު މީހުން ފައިބާފަ ނޫނީ ބާލާފަ ދިވެހިން އަނބުރާ ދޯންޏަށް ދާން އަޅުގަނޑު ބޭނުންވަނީ. އެކަން ކޮންވިންސް ވެގެން ނޫނީ އަމިއްލަ ގަބޫލު ކުރެވޭ ގޮތް ވީމަތާ ދާނީ. އެ މިހާރު އެބަ ގަބޫލު ކުރެވޭ ސަރުކާރުން މި ތައާރަފް ކުރި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑު ވައުދުވީ ގޮތަށް ބަރާބަރަށް އެބަ ފައިސާ ލިބޭކަން. ފައިސާ ލިބެންޏާ އަނބުރާ ދާނެ. އެބަ ދޭ އިރާދަކުރެއްވީތީ. އެކަން އެގޮތުގަ ކުރިއަށް ވެސް ގެންދާނަން. ކުރިއަށް އޮތް ހަމަ ދުވަސްތަކުގަ މެދުނުކެނޑި، މެދުނުކެނޑި މި ދަންނަވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ބަންދު ވިޔަސް ބަރާބަރަށް ފައިސާ ދެނީ. އިނގޭތޯ؟ އިރާދަކުރެއްވީތީ ހަމަ އެގޮތަށް ކުރިއަށް ދާނެ. ދެން އެންމެ ބޮޑު އަނެއް މައްސަލައަކީ މި އައިސް ހޯދުމުގެ މައްސަލަ. އައިސް ހޯދުމަށް ވެސް، އައިސް ހޯދުމާ ތެޔޮ ހޯދުމާ. މިކަންކަމަށް ވެސް އިރާދަކުރެއްވީތީ ވަރަށް ބޮޑު ހައްލުތަކެއް ގެންނަމުން މިދަނީ މަސްވެރިން އަޑު އަހައިގެން އިނގޭތޯ. އަޅުގަނޑުމެން އަޅުގަނޑުވެސް ބައްދަލު ކުރަން، އަޅުގަނޑު މި ރައީސް އޮފީހުގަ ވެސް ބައްދަލު ކުރިން ކެޔޮޅުންގެ ޓީމަކާ އެބޭފުޅުން ވަޑައިގެން ބޭނުންވި ހުރިހާ ކަމެއް ހިއްސާ ކުރެއްވި. އަދި މިހާރު އަޅުގަނޑު ބަރާބަރަށް ސީދާ ގުޅުން ވެސް އެބަ ބާއްވަން އެބޭފުޅުންނާ އިނގޭތޯ. އަޅުގަނޑާ އެބޭފުޅުންނާ ޑައިރެކްޓް ލިންކެއް، ޑައިރެކްޓްލީ އަޅުގަނޑާ ވާހަކަ ދެއްކޭނެ މިހާރު އިނގޭތޯ. ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑު އެބޭފުޅުން މެސެޖު ކުރައްވައިފިއްޔާ ކުރެއްވިޔަސް އެބަ ޖަވާބު ދޭ އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް މުހިންމު މަސްވެރިންނާ ގާތުން މަސައްކަތް ކުރުން. މި މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވެސް ދެނީ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން. އެހެންވީމަ މަސްވެރިންނަށް ބޭނުންވާ ކަންކަން ހައްލުކޮށްދިނުމުގަ އެއީ އުމްރާނީ ތަރައްގީ ގޮތުން ކަމުގަ ވިޔަސް، އަދި ވަސީލަތް ގާއިމް ކުރުމުގެ ގޮތުން ވިޔަސް، މި ގެންދަނީ ވަރަށް ގިނަ ކަންކަން ކުރަމުންނޭ. އިރާދަކުރެއްވިއްޔާ އައިސް ހޯދާދިނުން އަދި ތެޔޮ ލިބޭ ގޮތްވުން ކަމުގަ ވިޔަސް، މިސާލަކަށް އަޅުގަނޑު ވީ އެއް ވައުދު އެސްޓީއޯ ރޭޓުގަ ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯގެ ތެޔޮ ލިބޭ ނިޒާމު ޤާއިމް ކުރާނަމޭ. އެ ޕްރޮޖެކްޓް އެސްޓީއޯއާ ހަވާލު ކުރެވިގެން މިހާރު އެ މަސައްކަތް ބާރަށް އެބަދޭ. އަޅުގަނޑު ހަމަ ވައުދުވީ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މި އަހަރު ނިމޭއިރަށް ކޮންމެ އަތޮޅެއްގަ އަޅުގަނޑުމެން ކަނޑައެޅި ރަށުގަ ކޮންމެސް ރަށެއްގަ ދެއްތޯ؟ ގާއިމްވީމަ އިރާދަކުރެއްވިއްޔާ އެސްޓީއޯ ރޭޓުގަ އެ އަތޮޅުން ތެޔޮ ލިބޭ. އިނގޭތޯ؟ ދެން އެ ކޮމްޕެޓިޓިވް މާކެޓެއް ވީމަ ދެން އަގު ބޮޑުކޮށް ވިއްކާ ފަރާތްތަކަށް މަޖުބޫރުވެގެން ދާނެ އަގު ކުޑަކުރަން ވެސް. ދެން އައިސް ހޯދުމު ކަންތަކުގަސް ވަރަށް ގިނަ މަސައްކަތް މި ކުރެވެނީ އައިސް ފަސޭހައިން ލިބޭ ގޮތް ހަދަން. ދޯނީގަ މި އާރްއެސްޑަބްލިއު މި ކިޔާ ނިޒާމް ގާއިމް ކުރުމަށް ވެސް ސަރުކާރުން ލޯނު ލިބޭ ގޮތް ވެސް ލޯނު ވެސް ދޫކުރަން ފަށައިފިން. އަދި ރަށްރަށުގަ އައިސް ޕްލާންޓް ގާއިމް ކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. އެހެން ގޮސް ވަރަށް ގިނަ ކަންތައް އެބަ ކުރެވޭ. އަދި މި ދެންމެ ކުރިން ވެސް މަނިކުފާނުގެ ވާހަކަފުޅުގަސް ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑު ހިތަށް އަރަނީ އެއްކަލަ މި މަސްވެރިކަމުގެ ނަފާ އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ހޯދުމަށް ހުރި ގޮންޖެހުންތަކެއް އަޅުގަނޑު ތެރޭގަ އަދިވެސް އެބަ ހުރި ކަންނޭނގެ. އެ މިހެން ދެންނެވި މިސާލަކަށް މިފްކޯ އަބަދުވެސް ދޭތެރެ ދޭތެރެ މިހެން ހަމަ އެކި އެކި ވަސީލަތްތަކުން ލިބޭ ޚަބަރުތަކަށް ބަލާއިރު މިފްކޯ އޮންނަނީ ދަރަނިވެރިވެފަ. މިފްކޯ ދަރަނިވެރިވާން ޖެހޭނީ މިފްކޯއަށް ގަންނަ މަހަށް އެކަށީގެންވާ ނަފާއެއް ނުލިބޭތީތާ. އެހެންނޫންތޯ؟ ދެން ބައެއް ފަހަރު ވާގޮތަކީ ކޮންމެސް ސަބަބަކާ ހުރެ މި މިފްކޯއަށް ގަނެވެން އޮންނަ ވަރަށްވުރެ ބޮޑު އަގުގަ މަސް ގަންނަން ވެސް ގަންނަނީ. އެހެންވިއްޔާ އޭގެ މާނައަކީ މިފްކޯއިން ލިބެނީ ގެއްލުމެއް. ދެން އަޅުގަނޑުމެން ކުޑައިރުގަ ކަންނޭނގެ މި ފެލިވަރުގަ ކޭނި ފެކްޓްރީއެއް ހަދާފަ ހުރީ. އެކަހަލަ މި ދެން އެއްކަލަ މަސްވެރި މި ރާއްޖޭގެ 99 އިންސައްތައަކީ ކަނޑޭ. ކަނޑުން އަޅުގަނޑުމެންނަށް ލިބޭ ކަޅުބިލަ މަސްކޮޅު އެކަނި ހެއްޔޭ އަޅުގަނޑުމެން؟ އަދި އެ މަސްކޮޅު ވެސް ހަމަ ބާނައިގެން ގަނޑުކޮށްފަ ހުރި ގޮތަށް ވިއްކާލަންވީ ހެއްޔޭ ދަޅުގަ ބަންދު ކުރުމާ އަދި އޭގެ އެހެން އުފެއްދުންތައް ތައްޔާރު ކުރުމާ ދެއްތޯ؟ މި އަޅުގަނޑު ހިތަށް އަރަނީ މި ފުޅާކުރުމުގެ ވިސްނުންފުޅު މަނިކުފާނުގެ މި ސަރުކާރުގެ ސިޔާސަތުތެރޭގަ އެބަ ހުއްޓޭ އެ ކޮބާ ބައެއް ކަންތައްތަކެއް. ވަރަށް، ވަރަށް ބޮޑަށް އިސްކަންދެން ވެލިއު އެޑް ކުރުމަށް އިނގޭތޯ. އެ އަގު އިތުރު ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކަށް. މި މިސާލަކަށް ދަންނަވަންޏާ މި ކަޅުބިލަ މަސް ރައްކާ ކުރެވޭ ކެޕޭސިޓީ މިވަގުތު މި ވަރަށް ކުޑަ ދެއްތޯ؟ ހުރީ ގާތްގަނޑަކަށް 9000 ޓަނު، 9500 ޓަނު. އަޅުގަނޑުމެން މިހާރު މި ފަށާފަ ހުރި މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ މި 5 އަހަރު ބާކީ މި 4 އަހަރު 3 އަހަރާ ބައި ތެރޭގަ މިހާރު ދާ ސްޕީޑުގަ ގޮސް މި އަދަދު 25,000 ޓަނާ ހަމަޔަށް އިތުރު ކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނީ ދެގުނަ ކުރަން. ދެގުނަވަރު ތަންކޮޅެއް ބޮޑުވާނެ. ބޮޑުވާނެ ދެއްތޯ؟ އިނގޭތޯ. އެ މަޝްރޫއުގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު ތަނަކުން އަޅުގަނޑުމެންނަށް ދެންމެ ތި ވިދާޅުވި މައްސަލަ ހައްލުވެގެން އެބަދޭ. މި ޕްރޮސެސިން ކެޕޭސިޓީ މިވަގުތު ހުރީ 115 ޓަނު. އެހެންނަމަވެސް މިހާރު ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތަކުގެ ތެރެއިން މި އަދަދު ތިން ގުނަ ވާނެ ގާތްގަނޑަކަށް 365 ޓަނާ ހަމަ އިތުރު ކުރެވިގެން ދާނެ. މި އިރާދަކުރެއްވީތީ ހަމަޖެހިފަ ހުރި ނޫނިއްޔާ އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް ނެތި އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ މަޝްރޫއުތައް ގޮތުގަ މިހާރު ހުރި މަޝްރޫއުތައް. މިސާލެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އައިސް ޕްލާންޓްތަކަށް ބަލާއިރުގަސް މިވަގުތު މި ހުރި އައިސް ޕްލާންޓް ކެޕޭސިޓީއަށް ވެސް މި އަހަރު ތެރޭ، މި 5 އަހަރު ތެރޭގަ، މި ދައުރު ތެރޭގަ އަޅުގަނޑުމެން މިހާރު މި ފަށާފަ ހުރި މަސައްކަތުން 600އަށް ވުރެ ގިނަ ޓަނު އިތުރު ކުރެވިގެން ދާނެ ކެޕޭސިޓީ އިނގޭތޯ. ބައެއް ސްޕެސިފިކް މަޝްރޫއުތަކަށް އަޅުގަނޑު ބަލާލާއިރު، ތިނަދޫގަ ފަށާފަ ހުރި ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓް މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ނިންމާނެ އިނގޭތޯ. އެއީ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މަޝްރޫއެއް. އަދި ހަމައެކީގަ މި ފެލިވަރުގަ އެބަ ހިނގާ 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓެއް. އެ ޕްރޮޖެކްޓު އެއީ އިންޑިއާގެ ލޯނުގެ ދަށުން ހިނގާ މަޝްރޫއެއް. އެ މަޝްރޫއު އަޅުގަނޑުމެން މިހާރު އެދަނީ ވަރަށް ބާރު ސްޕީޑުގަ. އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެބައޮތް. މި އަހަރު ތެރޭގަ ހަމަ މި ބަލަނީ އަހަރުގެ މެދުތެރެ ނިންމާލެވޭތޯ. އިނގޭތޯ؟ އަހަރު މެދުތެރެ ނިންމާލެވޭތޯ. ގައިމުވެސް މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވީތީ އެ މަޝްރޫޢު ވެސް ނިމޭނެ. ހަމަ އޭގެ އިތުރަށް ހަމަ އިތުރު އެހެން ބައެއް ރަށުގަސް ގާފްދާލް ފިޔޯރީގަ 3000 ޓަނުގެ މަޝްރޫޢެއް އަޅުގަނޑުމެން ފަށައިފިން. މި ބޭރުގެ ފަންޑިންއަކުން. ފާފަތޮޅު ނިލަންދޫގަ 1500 ޓަނުގެ މަޝްރޫޢެއް. އެއީ މި ޕްރޮސެސިންއާ އެކީގަ. މި ހުރިހާ މަޝްރޫޢުތަކެއް ވެސް އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ވާނެ ބަޔާންކޮށްފަ. އިނގޭތޯ؟ މި ހުރިހާ މަޝްރޫޢުތަކެއް ކުރިއަށް ދާނެ ގޮތް. އެ އިޢުލާން ކުރި ގޮތަށް އެ މަޝްރޫޢުތައް ހަމަ ކުރިއަށް ދާނެ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ދެންނެވި ރަށްރަށުގެ ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ދެންނެވި ގޮތަށް ދާތަން. ވަރަށް ގިނަ އެއްޗެއް ފެށިއްޖެވެސް މެ ދެއްތޯ މިހާރު. ފެށިއްޖެވެސް މެ އިނގޭތޯ. މުލަހުގަ ފެށިފަ ހުރި 500 ޓަނުގެ މަޝްރޫޢާ، ކޫއްޑޫގަ ވެސް އެބަ ކުރިއަށްދޭ 4000 ޓަނުގެ މި މަސް ފިނިކޮށް ރައްކާކުރާ މަޝްރޫޢެއް. މި މަޝްރޫޢުތައް ވެސް ހަމަ އެދަނީ އިރާދަކުރެއްވީތީ ހަމަ ގޮސް ނިންމާލެވޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑު އިހަވަންދޫއަށް ދިޔަ ދަތުރުގެ އިހަވަންދޫގަ ވެސް ބިންގާ އެޅިން 2000 ޓަނުގެ މި ޕްރޮސެސިން ޕްލާންޓަކާ ކޯލްޑް ސްޓޯރޭޖް ހިމެނޭ މަޝްރޫޢެއް. އެހެންވެ މިހެން ގޮސް ވަރަށް ގިނަ މަޝްރޫޢުތައް މި، އެހެންވެ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ މި މަޝްރޫޢުތައް އަޅުގަނޑުމެން ހަމަ ޔަގީންކަން އެބަ ގޮސް ނިންމާލެވޭނެ ކަމަށް. ދެން އަދި އޭގެ އިތުރަށް ހުޅުމާލޭގަ މި ބޮޑު ކަންނެލި ޕްރޮސެސް ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ފެސިލިޓީއެއް ގާއިމް ކުރުމަށް މިހާރު ފައިނޭންސް ހަމަޖެހިފަ އޮތީ. ފައިނޭންސްގެ އިތުރަށް ބިން ވެސް 25,000 އަކަފޫޓުގެ ބިމެއް ވެސް ހަމަޖައްސައިފި. އެހެންވެ އެތާގަ ބޮޑު ކަންނެލި ފެކްޓަރީއެއް އިރާދަކުރެއްވިއްޔާ އެޅިގެން ދާނެ. އެހެން މި ހުރިހާ ކަމަކުން ވަރަށް ބޮޑު ތަނުން އަޅުގަނޑުމެންގެ މި މަސް ޕްރޮސެސްކޮށް، ވެލިއު އެޑުކޮށް، ބޭރުކުރުމަށް އެތައް ގުނައަކުން އިރާދަކުރެއްވީތީ މި ދައުރު ތެރޭގަ މި އޮތް ބާކީ އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތުން ނަތީޖާ ލިބޭނެ އިނގޭތޯ. މި ދެން މަނިކުފާނު ތި ފާހަގަކުރި ކަންތައްތައް ތެރެއިން އެއްކަމެއް އަޅުގަނޑު ކުޑަކޮށް މިހެން އަޅާ މި ރެފްރިޖަރޭޓެޑް ސީ ވޯޓަރ. މީ އަސްލުގަ މި މަސްވެރިންނަށް މި ވަސީލަތް ހަމަޖެހިގެން އައިމަ ކޮންކަހަލަ ލުއިފަސޭހަތަކެއްތޯ އަންނާނެ؟ އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް އޭރުން ތަފާތު. މި މަސްވެރިންނަށް މި ބިމަށް އެއްގަމަށް ނުގޮސް އައިސް ލިބެނީ އަސްލު މަސް ދޯނީގަ އައިސް ޕްލާންޓެއް އައިސް ޕްލާންޓް ބެހެއްޓުން ގޮތަށް ދެން އައިދާނެ. އެއީ އެންމެ ފަސޭހަ ކަމަކީ. އޭރުން ހަމަ ދިގު މުއްދަތަކަށް މަސްވެރިކަން ކުރާ ބަޔަކު ދެއްތޯ ކޮންމެ ފަހަރަކު ކަލަ ގަނޑުފެން ހޯދަން ނާސް. ނާސް ވާނެ. އެއީ އަސްލުގަ ފިއުޗަރއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. އެކަމަ ލޭންޑް ބޭސް އެއްގަމުގަ ވެސް ހުންނަން ޖެހޭނެތީ އަޅުގަނޑުމެން ތިން ގުނައަށް މި ކެޕޭސިޓީ ބޮޑު ކުރަން އިރާދަކުރެއްވީތީ އެކަން އެ ދަނީ ދެންނެވި ގޮތަށް ކުރިއަށް. އަޅުގަނޑު ކުރިން ދެންނެވި މި ރަށްރަށުގެ އިތުރަށް ވެސް އެކި ފަންޑުތަކުން އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި މަޝްރޫޢުތައް މި ގެންދެވެނީ އެކި އެކި ފަންޑުތަކުން އެހީވާތީ އެކީގަ. އަޅުގަނޑު ހަމަ ރިޔާސީ ބަޔާނުގެ ހުރިހާ ފަންޑުތަކުގެ ނަން ވެސް ފާހަގަކުރިން. ސައުދީ ފަންޑު މިސާލަކަށް. ސައުދީ ފަންޑުގެ ދަށުން ވެސް ފަސް ރަށެއްގެ އެބަ ހިނގާ އައިސް ޕްލާންޓް ބެހެއްޓުމަށް މަސައްކަތް އިނގޭތޯ. ދެން މިހެން ގޮސް އެކި ރަށްރަށުގެ އެބަ ހިނގާ އެކި ފަންޑުތަކުން މަޝްރޫޢުތައް. މި ދެން މި މަޝްރޫޢުތައް އިރާދަކުރެއްވީތީ މި އަހަރާ މި އަންނަ އަހަރު ތެރޭގަ ނިމި، އަމަލީ ގޮތުން އޭގެ ފައިދާ ރައްޔިތުންނަށް ކުރަން ފަށާނެ. ދެން އާރްއެސްޑަބްލިއުގެ ތެރެއިން ވެސް ހަމަ އެ މިހާރު ދޫކޮށްފަ ހުރި ލޯނުތަކުގެ ދަށުން އާރްއެސްޑަބްލިއު ސިސްޓަމް ބެހެއްޓޭ ދޯނިތައް ވެސް، ދޯނިތަކުގެ ބެހެއްޓުމު ކަންތައް ވެސް ކުރިއަށް ދާނެ. އަދި އިތުރު ލޯނު ދޫކުރުން ވެސް އެބަ. ގިނަ ދޯނިތަކަށް އަދި ލޯނު ފެސިލިޓީގެ ބޭނުން އަދި ނުވެ ފެށޭ. އެކަން މިހާރު ދެން އެކަން ވެސް ހަމަޖެހިގެން އެ ދަނީ. ދެން ގިނަ ލޯނުތައް އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން އޭގެ ދަށުން ސިސްޓަމް ބެހެއްޓެން ފެށޭނެ ވަރަށް އަވަހަށް. އެހެންވީމަ، މި ދެންނެވި ގޮތަށް ދާނެ. ދެން ހަމަ އޭގެ އިތުރަށް މަސް ބޭނުމަށް ކަނދުފަތި ވެސް ވަރަށް މުހިއްމު. މަސް ބާނަން ދާ ކަނދުފަތިތައް ވެސް ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެންނަށް މިހާރު ބެހެއްޓިއްޖެ. މިހާތަނަށް މި ސަރުކާރު އައިފަހުން ވެސް މި އެކި ކަހަލަ ކަނދުފަތި ބަހައްޓައިފިން. އޭގެ ތެރެއިން ވަދު ކަނދުފަތި ވެސް 18 ތަނެއްގަ ބެހެއްޓިއްޖެ. ދެން ކަނޑައިގެން ދިޔަ 21 ކަނދުފައްޗެއް ވެސް އަޅުގަނޑުމެން ބަހައްޓައިފިން. އާދެ، އެހެން ގޮސް ވަރަށް ގިނަ ދިމަދިމާލުގަ އަޅުގަނޑުމެންނަށް މި ކަނދުފަތިތައް ވެސް އެބަ ބެހެއްޓޭ. ދެން މީގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ އެހެން ކަންތައްތައް ވެސް އެބަ ކުރެވޭ. ވަރަށް ގިނައިން މި އެކްސިޑެންޓްސްތައް ނޫނީ އެކި ކަހަލަ ކަންތައްތައް ވެގެން މި އެބަ މަސްވެރިންނަށް ވަރަށް ނުރައްކާތެރި ހާދިސާތައް ދިމާވެ ބައެއްފަހަރު މަރުވާ ގޮތް ވެސް އެބަވޭ. މި އެމަ ރެސްކިއު ޑައިވިން ކޯސްތަކެއް ވެސް އަޅުގަނޑު ހިންގަން ފަށާފަ ވާނެ. ކޮންމެ ދޯންޏެއްގެ އެކަކު އެއީ ޓްރޭންޑް ރެސްކިއު ޑައިވަރަކަށް ހެދުން އަޅުގަނޑުމެންގެ އަމާޒަކީ. އެކަލަ އެއް ހޯދަން ވެގެން ފީނާ އެ ގެއްލުންވާ މީހުން ދެއްތޯ؟ އޭގެ ތެރެއިން ވެސް މިހާރު މިހާތަނަށް 56 ދޯންޏަކުން 56 ރެސްކިއު ޑައިވަރުން ތަމްރީނު ކުރެވިއްޖެ. ދެން މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފުޅާވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ފެށި އެންމެ ބޮޑު އެއްކަމަކީ މަސްވެރިންނަށް މި ލޯނު ނެގޭނެ ގޮތްތަކެއް ބޭންކް ތެރެއިން ހަމަޖެއްސުން. އެކަން ކުރުމަށްޓަކާ ކަމާބެހޭ ގަވާއިދެއް ގެޒެޓްކޮށްފަ ދަފްތަރެއް ގާއިމް ކުރަން މި ފެށީ. ދަފްތަރުގަ ރެޖިސްޓާވާ ކޮންމެ މީހަކު، ކޮންމެ މަސްވެރިޔަކު އެއީ މި ލޯންތަކާ ދެން ހުންނަ ކްރެޑިޓް ފެސިލިޓީތަކަށް އެޕްލައި ކުރެވޭ މީހުންނަށް ވެގެންދޭ. މި ވާގޮތަކީ ކުރީގަ ވެއްޖިޔާ މި އެއްވެސް މަސްވެރިޔަކު މި ކުރަނީ ދެމެހެއްޓެނިވި އާމްދަނީ ލިބޭ ކަމެއް ކަމަކަށް ބޭންކުތަކުން މި ރިކޮގްނައިޒެއް ނުކުރޭ. އޭގެ ސަބަބުން އެއްވެސް ލޯނެއް ނުނެގޭ. އެކަމް މި ދަފްތަރުގަ ދަފްތަރު ވީމަ ބޭންކްތަކުން އެބަ ބަލައިގަނޭ މި ބޭފުޅަކީ ކޮންމެ މަހަކު ވަކި ވަރެއް ނޫނިޔާ ދެމެހެއްޓެނިވި ގޮތެއްގަ އާމްދަނީ ލިބޭ މީހެއް ކަމަށް. އެހެންވީމަ އެއަށް ބިނާކޮށްފަ ލޯނުތައް ދޫކުރާނެ. އެސްޓީއޯގެ ކްރެޑިޓް ފެސިލިޓީ ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ އެއީ އެންމެ ބޮޑަށް ކުރުނު އެއްކަންތައް. ދެން މި ދަފްތަރުގަ މިހާތަނަށް ދޯނިތަކުގެ، މަސްވެރި ދޯނިތަކުގެ 95% ދަފްތަރު ވެއްޖެ. އުއްމީދުވެސް ކުރަން ހަމަ މި އަހަރުގެ މަސްވެރިންގެ ދުވަސް އަންނަން ވާއިރަށް ހަމަ ބޮޑު އަދަދެއްގެ މަސްވެރިން ވެސް ސީދާ ދަފްތަރު ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑު ކަމެއް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭ. މި ރައީސް، މި މަސްވެރިކަން ދެންމެ އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވިހެން މުޅި ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ކުރެވޭ، ދެން އެކި ހިސާބު އެކި ވަރަށް ކުރެވުނު ކަމަށް ވެސް މުޅި ރާއްޖެ ފެތުރިފައި ހަމައެކަނި މަސައްކަތް މީ. ދެން އަނެއްކާ ރާއްޖޭގެ އެހެން މަސައްކަތްތަކާ ވެސް ގުޅުން ހުރި. މިސާލަކަށް ދަންނަވަންޏާ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ވެސް މަސްވެރިކަމުގެ ސިނާއަތަށް ވަދެވޭނެ މަގުތަކެއް އެބަހުރި. އިތުރު ކުރެވިދާނެ ދާއިރާތައް އެބަހުރި. މިސާލަކަށް މި އަޅުގަނޑު މި ކިޔާ ނައިޓް ފިޝިން ނުވަތަ ސްޕޯޓްސް ފިޝިން ކަހަލަ ކަންތައްތަކާ. އަދި ހަމަ އެހެންމެ ދުނިޔޭގެ މާރކެޓަށް ބަލާއިރުގަ ކަނޑުމަސް ނޫން އެހެން މަސްތައް ވެސް އަދި ރާއްޖޭގަ ވެސް އެކަން ކުރެވިފަ ހުރި ގޮތަށް ބަލާއިރު މިސާލަކަށް މި ފަރުމަހުގެ މަސްވެރިކަމާ، ފަރުމަހުގެ އުފެއްދުންތަކާ، މި ހުއިފިލަނޑާ ކަހަލަ އެއްޗިއްސާ. އަދި ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑަށް އެއްފަހަރަކު ރާއްޖެ ކުރި ދަތުރެއްގަ ވާވަތޮޅުގެ އަޅުގަނޑު ހަނދާންވަނީ ކެޔޮދޫ ކައިރިން ކަންނޭނގެ އަޅުގަނޑު ފެނުނު އެއްކަލަ އިތާ މުތް އާލާ ކުރުމުގެ މަޝްރޫއު. މި ކަނޑުގެ ދިރުންތައް ހަމަ ކަނޑުގެ އުފެއްދުންތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިއޮތް ބޮޑު ރިސޯސް، މިއޮތް ބޮޑު ވަސީލަތް އަޅުގަނޑުމެން މި ފުޅާ އަޅުގަނޑުމެންނަށް ކުރެވިއްޖިއްޔާ ބައެއްފަހަރު އަޅުގަނޑު ހިތަށް އަރާ މި ފަތުރުވެރިކަމަށްވުރެ އަޅުގަނޑުމެން ރާއްޖޭގަ ނަފާ ބޮޑަށް ނެގޭނެ. އަދި ދެމެހެއްޓެނިވި ކަމަކަށް ހެދޭނެ ކަމަކަށް ވެސް މިކަން ވެދާނެތާ. ކިހިނެއްތޯ މިކަހަލަ؟ އެއީ ހަމަ އަޅުގަނޑު މި މެނިފެސްޓޯގަސް އަދި ކެމްޕޭން ތެރޭގަސް ވާހަކަ ދެއްކި ގޮތް އިނގޭތޯ. ހަމަ ބަޔާންކޮށްފަ އޮންނާނެ މެނިފެސްޓޯގަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ނަފާ ނެގިއްޖެ ނަމަ، ޓޫރިޒަމަށްވުރެ ތިން ގުނައެއްވެސް އަޅުގަނޑުމެންނަށް އިތުރަށް ޖީޑީޕީއަށް ކޮންޓްރިބިއުޓް ކުރެވޭނެ މަސްވެރިކަމަށް. އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދު އިރާދަކުރެއްވީތީ ވަރަށް ބޮޑު. އީއީޒެޑް ވަރަށް ބޮޑު. އިނގޭތޯ؟ އީއީޒެޑުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ނަފައެއް އަދި ނުހޯދޭ، ޓެޕެއް ނުކުރެވޭ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް. އަދި އަޅުގަނޑުމެން ކުރަނީ މި ވަރަށް ދެމެހެއްޓެނިވި މަސްވެރިކަމެއް. ހަމަ ކޮންމެ މަހެއް ވަކިން ހަމަ މި ބާނަނީ. އެއްގޮތަކަށް އަޅުގަނޑުމެންނެއް މި ކަހައެއް ނުލަން ދާޅައިގެން. އެހެން މުޅި ދުނިޔެ ގަބޫލު ކުރޭ އަޅުގަނޑުމެންގެ މަސްވެރިކަން. އެހެން އެ މަސްވެރިކަން އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވެން އެބައޮތް މުޅި ކަނޑުގެ ސަރަހައްދަށް ވެސް. އެހެންވީމަ އަދި އޭގެ އިތުރަށް ވެސް އެހާ ދުރަށް ނުދިޔަސް ވެސް އަޅުގަނޑުމެންނަށް މި ކުރެވޭނެ އެތައް ކަމެއް އެބަހުރި. މަސްވެރިކަމާ އަދި އެހެނިހެން މި ކަނޑުގެ އެކި ކަހަލަ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް މި ބޭނުން ހިފޭނެ ކަންތައްތައް އެބަހުރި ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އެކި އެކި ދިމާލަށް މިހާރު އިންވެސްޓްމަންޓް ހޯދުމަށް ކަންކަމާ، މެރިކަލްޗާޔާ މި ހުރިހާ ދިމާލެއްގަ އަޅުގަނޑުމެންގެ އިންވެސްޓްމަންޓްތައް އަޅުގަނޑުމެންނަށް އިންވެސްޓް ކޮށްދޭނެ ބޭރު ފަރާތްތަކަށް މިހާރު ފުރުސަތު ހުޅުވާލެވި، އިރާދަކުރެއްވިއްޔާ މި ކަންތައްތައް މަގު ފަހިވަމުން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ބޮޑު ކަނޑުގެ ރިސޯސަސްތައް، އޯޝަން ރިސޯސްތައް އަޅުގަނޑުމެންނަށް ކަނޑުގެ މި ވަސީލަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ފައިދާވާ ގޮތަށް ހެދުމުގެ ސިޔާސަތު މި ގެންގުޅެނީ. އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް ގެންދެވޭނެ ކަމަށް ބަލަނީ. މި ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން މިހެން ވާހަކަ ދައްކާއިރު، މި ދެންމެ ތި ވިދާޅުވިހެން މަސްވެރިކަމުގެ ދާއިރާ ފުޅާ ކުރާ ކަމަށް ވަންޏާ، ތަފާތު ކަންތައް ކުރާ ކަމަށް ވަންޏާ، މި މީހުން ވެސް ބިނާ ކުރަން ޖެހޭ ދެއްތޯ؟ އަޅުގަނޑުމެން މިދަނީ މި ވަރުގަދަ ފަންނެއްތާ މި. ދެން އަޅުގަނޑުމެން ހަމަ މި ކިޔަވާދިނުމާ ކަންތައްތައް އަޅުގަނޑަށް ޚަބަރު ލިބިފައި ގޮތުން ވިއްޔާ، ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީގަ ވެސް މިހާރު މަސްވެރިކަމުގެ މަސައްކަތް އެބަ ރަސްމީކޮށް ކުރުކޮށް އެ އަލިއަޅުވާލަދެއްވާނަންތޯ؟ އާދެ، އަޅުގަނޑުމެން ވާނީ ޔުނިވަރސިޓީގަ، ނޭޝަނަލް ގައުމީ ޔުނިވަރސިޓީގަ މޯލްޑިވްސް ކޮލެޖް ފޯ ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސަސްގެ ނަމުގަ ކޮލެޖެއް އުފައްދާފަ. އިނގޭތޯ؟ އެ ކޮލެޖުން މި ބެޗްލަރސް އޮފް ފިޝަރީޒް މެނޭޖްމަންޓް މި ކިޔެވުމަށް ފުލް ސްކޮލަޝިޕް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ދެމުން ދާނަން. މިހާރު އެކަމަށް ހުރިހާ ތައްޔާރީތަކެއް ވެވިފައި ވަނީ. ދެން އަޅުގަނޑުމެން އަންދާޒާ ކުރަނީ 45 ކުއްޖަކަށް އަޅުގަނޑުމެންގެ ބަޖެޓު މިހާރު ހަމަޖެހިފައި ގޮތުން، ހަމަޖައްސައިދީފައި ގޮތުން 45 ކުއްޖަކަށް ސްކޮލަޝިޕް ހަމަޖެއްސޭނެ. ދެން ވެސް ހަމަ އިތުރު ކުދިކުދި ކޯސްތައް ވެސް އެބަ ހިންގާ އިނގޭތޯ. އެހެންވީމަ މި ދެންނެވި ކޮލެޖް މި ދާއިރާ މީހުން ބިނާ ކުރުމަށްޓަކާ ކުރެވިގެން ދިޔަ ވަރަށް ބޮޑު ކަމެއް. އަދި އޭގެ އިތުރަށް ވެސް ހަމަ އެކި އެކި ދާއިރާތަކުން، މަސްވެރިކަމާ ގުޅިފައި އެކި ދާއިރާތަކުން ކޯސްތައް މި ސްކޮލަޝިޕްތައް ހޯދާދިނުމުގެ ކަންތައް ސަރުކާރުން ހަޔަރ އެޑިއުކޭޝަން ތެރެއިން މި މަގުފަހި ކުރުމަށް މަސައްކަތް ވެސް އެބަ ހިނގާ. އެހެންވީމަ ސްކޫލްތަކުގަ އަޅުގަނޑުމެން ކިޔަވާދެމުން މި އައި ފިޝަރީޒް ސައިންސް ނަގާ ދަރިވަރުންނަށް އޮތް އުއްމީދީ ފުރުސަތަކަށް ވާނެ. ވަރަށް ބޮޑު ފުރުސަތެއް. އިތުރަށް ކުރިއަށް ދާނެ ދާއިރާއެއް ކަނޑައެޅުން ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ޕޮޑްކާސްޓްގަ ދެން މަސްވެރިކަމުގެ ވާހަކަ މިއަދު މައިގަނޑު ވާހަކަ މި ދެކެވުނީ ދެއްތޯ؟ ދެން މި ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދެކެވިދާނެ. ދެން ނަމަވެސް ވަގުތު ކުޑަތަން ވާތީ އެކީގަ. އެކަމު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހިތަށް އެރި މަނިކުފާނުގެ އަރިހުގަ ވާހަކައެއް ދަންނަވާލީ. މި ކޮންމެ ހަފްތާއަކު އެއްފަހަރު މަނިކުފާނު މި ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ރައްޔިތުންނާ ހަމައަށް ތި މި ފޮނުވާލައްވަނީ ދެއްތޯ، ހިއްސާކޮށްދެއްވަނީ. މިކަހަލަ އެކި ސިފަސިފައިގެ އެކި ގޮތްގޮތަށް ވަރަށް ގިނައިން މަނިކުފާނުގެ މި އަޑުފުޅާ އަދި މަންޒަރު ވެސް އަޅުގަނޑުމެންނަށް މި އެބަ ފެނޭ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުން. ކުރިއަށް އޮތްތާގަ ދެން މި ކަންތައްތައް ހުރި، މިކަހަލަ ހުރި އެންގޭޖްމަންޓްތައް ކުޑަކޮށް އަޅެ އަޅުގަނޑު ދާދެވަ. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އިސްކަންދެން މައުލޫމާތު ހިއްސާ ކުރުން އިނގޭތޯ. މި ސަރުކާރު މިއަދާ ހަމައަށް އައިއިރުގަ މައުލޫމާތު ހިއްސާ ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވާނެ ކޮށްފަ. ޓިކްޓޮކް ވެސް ހުޅުވަން ދެއްތޯ؟ އާދެ، ޓިކްޓޮކް ވެސް އެކި އެކި ހަމަ ޕްލެޓްފޯމްތައް، ރައީސް އޮފީހުން ވެސް އަޅުގަނޑުގެ އަމިއްލަ އެކައުންޓްތައް ވެސް އަދި ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކުން ވެސް ގެންގުޅޭނެ އަދި ކުންފުނިތަކުން ވެސް. ސަރުކާރު ވެބްސައިޓް ކިޔާފަ ވެބްސައިޓެއް ވެސް އެ ނަމުން ނަން ދީފަ އޮންނަ ވެބްސައިޓެއް ވެސް ރައީސް އޮފީހުން އުފައްދާފަ. މި ހުރިހާ މިނިސްޓްރީއަކުން އެދަނީ މައުލޫމާތު ހިއްސާ ކުރަމުން އިނގޭތޯ. ކޮންމެ މިނިސްޓަރަކު މި ނޫސް ކޮންފަރެންސް އެބަ ބާއްވަވާ. މި ހަފްތާ، މި މަސް ތެރޭގަ ވަރަށް ގިނަ ނޫސް ކޮންފަރެންސް އެބަ ބޭއްވިގެންދޭ. ދެން އަހާ ފޯރަމް ނަމުގަ ވަޒީރުން ދޭތެރެ ތެރެއިން އެބަ ބާއްވާ ސުވާލު. ދެން އަޅުގަނޑުގެ އޭގެ ފޯރަމް ބޭއްވުނު. ދެން އަދި އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑު ކުރިން ކަނޑައެޅި ގޮތަށް އެކަމަސް ކުރިއަށް ގެންދަން ފަށާނަން. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ މައުލޫމާތު ހިއްސާ ކުރުމަކީ އަޅުގަނޑު ވަރަށް އަދި ވީހާވެސް ބޮޑަކަށް ކަންކަން ކިޔައިދިނުމަކީ އަޅުގަނޑު ވަރަށް އިސްކަންދޭ ކަމެއް. ކުރީގަ ވެސް އަޅުގަނޑު ކުރިން އަދާކުރި ވަޒީފާތަކުގަސް އެކަން އެގޮތަށް ކުރިން އިނގޭތޯ. ދެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ އިރާދަކުރެއްވިއްޔާ މިކަހަލަ އެހެން ޕްރޮގްރާމެއް އަޅުގަނޑު އުއްމީދު ކުރަން އެބަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ތަންކޮޅެއް ޒުވާން މި ޖެންޒީ އޭ މި ކިޔާ ޒުވާން ކެޓަގަރީ އޭޖް ގްރޫޕްގެ ކުދިންނާއެކީގަސް އެކަހަލަ މި ޒާތުގެ ކަމެއް ކުރުވަން އެބަ އުއްމީދު ކުރަން. އަދި އޭގެ އިތުރަށް މި ޓީވީ ސްޓޭޝަނަކުން ދައުވަތު ދީފިއްޔާ އަޅުގަނޑު އެބަ މި އުއްމީދު ކުރަން އެކަހަލަ ޕްރޮގްރާމަކަށް ޓީވީއަކަށް ނޫނީ ޓީވީއަކުން ހިންގާ ޕްރޮގްރާމަކަށް ވެސް ހަމަ ސުވާލަށް ޖަވާބު ދިނުމަށް ދާން އިނގޭތޯ. ހަގީގަތުގަ އެކަމަށް ވެސް އޯޕަންއޭ އަޅުގަނޑު އިނގޭތޯ. އެކަމަށް ވެސް މަސައްކަތް ހަމަ އަޅުގަނޑުގެ ވަގުތު އޮތްވަރަކުން ހުސްކުރާނަން. މި ދެން އޭގެ އިތުރަށް ހަމަ ސީދާ ނޫސްވެރިންނާއެކީގަ ވެސް އަޅުގަނޑު ކުރިއަށް އޮތްތާގަ ބައްދަލުވުންތައް ބާއްވާނަން އަޅުގަނޑު ވަގުތު ވީވަރަކުން އިނގޭތޯ. ވަރަށް ގިނަ ވަގުތު މި ހަމަ ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑު އިސްކަން މި ދެނީ މަސައްކަތަށް. ނަތީޖާ ނެރުމަށް. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް އަޅުގަނޑުގެ ހުރިހާވެސް ފޯކަސްއަކީ ނަތީޖާ އިނގޭތޯ. ކުރީގަވެސް މިހާރުވެސް. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ނޫސްވެރިންނާ ބައްދަލު ކުރާނެ. އެގޮތުން އަޅުގަނޑު މިހާރު ނިންމާފަ އޮންނާނެ މި 3 މޭ އެއީ ޕްރެސް ފްރީޑަމް ދުވަސް. ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ދެއްތޯ؟ އެ ދުވަހު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ނޫސްވެރިންނާ ބައްދަލު ކުރާނެ އިނގޭތޯ. ނޫސްވެރިންނާ ބައްދަލުކޮށް، މީޑިއާ ބައްދަލުކޮށް، ރައީސް އޮފީހުގަ ރަސްމީކޮށް ނޫސް ކޮންފަރެންސެއް ބާއްވާނެ އިރާދަކުރެއްވިއްޔާ. އެ ދުވަހަށް